กับช่องน้องวุ้นพากินพาเที่ยวอีกคือเก่าเด้อค่ะ มื้อนี้แม่น้องวุ้นสิมาแกะของฝากให้ลุงป้าน้าอาเบิ่งเนาะค่ะเนาะ มารีวิวของฝากที่พ่อกับแม่ฝากมาให้จากต่างจังหวัดเนาะค่ะเนาะ มาเบิ่งนำกันเลยเด้อจ้าเด้อ ว่ามื้อนี้เพิ่นสิเอาอีหยังมาฝากแม่น้องวุ้นแน่เนาะค่ะเนาะ ไปเบิ่งนำกันเลยจ้า จ้าพี่น้องจ้า แม่น้องวุ้นก็สิแกะออกมาก็ไว้รวมกันเบิ่ง แล้วจั่งสิเอามาให้พี่น้องเบิ่งทีละอย่างเนาะ เดี๋ยวเฮามาเริ่มจากในถุงปุ๋ยก่อนเนาะค่ะเนาะ เดี๋ยวมาเริ่มจากในถุงปุ๋ยกันก่อนเลยจ้า จ้า แม่น้องวุ้นก็แกะออกจากลังเรียบร้อยแล้วเนาะค่ะเนาะ แม่น้องวุ้นก็สิมาให้ลุงป้าน้าอาเบิ่งทีละอย่างเลยเนาะค่ะเนาะ ว่าพ่อกับแม่เพิ่นได้ฝากอีหยังมาให้แน่เนาะจ้าเนาะ นี่ค่ะ อันแรกก็สิเป็นผักสาบจ้า ผักสาบเนาะค่ะเนาะ ผักสาบ นี่ เห็ดขมค่ะ เห็ดขมต้มลวกเรียบร้อยแล้วเด้อค่ะเด้อ อันนี้คือเห็ดขมเนาะค่ะเนาะ เห็ดขม อันนี้สิเป็นเห็ดระโงกค่ะ เห็ดระโงก ล้างต้มเรียบร้อยเนาะค่ะเนาะ ลวกเรียบร้อย เห็ดระโงกค่ะ เห็ดระโงกเหลืองเด้อค่ะเด้อ แมงกีซอนจ้ะ แมงกีซอน มะนาวค่ะ มะนาว เพิ่นปลูกเองเด้อจ้านี่ มะนาวปลูกเองเนาะค่ะเนาะ มะนาว ตะไคร้ค่ะ พ่อกับแม่ฝากมาเนาะค่ะเนาะ ตะไคร้จ้ะ อยู่บ้านสวนละจ้านี่ ของทั้งหมดนี่สิอยู่บ้านสวนของแม่น้องวุ้นเด้อค่ะเด้อ นี่ อันนี้สิเป็นข่าอ่อน ข่าน้อยจ้ะ ข่าอ่อน นี่จ้ะ แบบนี้ ข่าน้อยละจ้ะ ข่าอ่อน ไว้ถ้าลวกกินกับป่นน่ะจ้ะ ข่า อันนี้สิเป็นข่าเด้อจ้าเด้อ ใบตองพี่น้อง ใบตองก็ฝากมา เพราะว่าอยู่ในเมืองมันบ่ค่อยมีใบตองเนาะค่ะเนาะ ใบตองกับแหย่ค่ะ ใบตองกับแหย่ เพิ่นเอามาไว้ให้หมกเนาะค่ะเนาะ ไว้ถ้าหมกแหย่ค่ะ ใบตอง อันนี้เป็นหมากส้มโอพี่น้อง ปอกเปลือกไว้ให้พร้อม หมากส้มโอจ้ะ หมากส้มโอ หอม หอมพี่น้อง หอม อันนี้หมากแตงกิ่งค่ะพี่น้อง หมากแตงกิ่งหรือว่าแตงไทยเนาะค่ะ หอมมันสุกแล้ว แตกแล้วพร้อม มื้อนี้นะแม่น้องวุ้นสิเฮ็ดหวานพี่น้อง อยู่บ้านสวนของแม่น้องวุ้นหมดเลยเด้อจ้า ของพวกนี้อยู่บ้านสวนของแม่น้องวุ้น อันนี้ก็สิเป็นหมากหุ่งจ้ะ หมากหุ่งก็สุกหน่วยหนึ่ง เพิ่นก็ได้มาให้หน่วยหนึ่งเนาะจ้าเนาะ หมากหุ่งอยู่บ้านสวนเด้อนี่ มะละกอเนาะค่ะเนาะ ส่วนตัวนี้สิเป็นหวายค่ะ หวายพี่น้อง หวายก็หลาย นี่ค่ะ อันนี้เป็นหวายมาฝานจ้ะ ฝานต้มแกงเนาะค่ะเนาะ หวายจ้ะ อันนี้เป็นหวาย อันนี้เป็นหน่อไม้ค่ะ หน่อไม้เพิ่นเผาให้เรียบร้อยแล้วเด้อนี่ หน่อไม้เผาเรียบร้อยแล้ว เฮาก็สิมาแกะ เคี่ยนเป็นเส้นเป็นเส้น ไว้ถ้าต้มแล้วก็ซุปเนาะค่ะเนาะ หน่อไม้เผาเรียบร้อยแล้วค่ะ ตัวนี้ก็สิเป็นบักม่วงค่ะ มันเป็นถุงปุ๋ยเนาะ มันเป็นถุงปุ๋ย แม่น้องวุ้นยกบ่ได้ ทางนั้นก็สิเป็นบักถั่วดินจ้ะ บักถั่วดินอยู่บ้านสวนนั่นแหละจ้ะ นี่ค่ะ นี่ล่ะของฝากที่เพิ่นฝากมาเนาะจ้ะเนาะ ก็มีนี่ล่ะ มีครบหมดทุกอย่างเลย เดี๋ยวแม่น้องวุ้นสิให้เบิ่งทีละอย่างจ้ะ ถั่วดิน ถั่วดิน ถั่วลิสง หลกมาใหม่ๆ มาไว้ถ้าต้มจ้ะ บักม่วงจ้ะ บักม่วง บักม่วง หน่อไม้เผา หน่อไม้เผา อันนั้นก็สิเป็นข้าวเจ้าเด้อค่ะเด้อ อันนั้นก็สิเป็นข้าวเจ้า อันนี้เป็นหวายค่ะพี่น้อง หวายค่ะ อันนี้เป็นหวาย ผักสาบจ้ะพี่น้อง ผักสาบ ไอ้แมงกีซอน แมงกีซอน เห็ดระโงกค่ะ เห็ดระโงกเหลือง เห็ดเผิ้งขม เห็ดเผิ้งขมพี่น้อง ตะไคร้ มะนาว แตงไทยหรือว่าบักแตงกิ่งแตกแล้วหอมขนาด มะละกอสุก ข่าอ่อนจ้ะ ข่าอ่อนไว้ถ้าลวกเนาะค่ะเนาะ ส้มโอปอกเปลือกมาให้พร้อมจ้ะพี่น้อง ทางนี้ก็สิเป็นใบตอง ใบตองกับแหย่ค่ะ อันนี้สิเป็นแหย่ นี่ล่ะค่ะ จ้า นี่ล่ะค่ะ ของที่พ่อกับแม่เพิ่นฝากมาให้เนาะค่ะเนาะ เพิ่นฝากมานำน้องปอ น้องปอกลับบ้านไปส่งน้องเนาะค่ะเนาะ เพิ่นก็เลยฝากของกินมาให้ค่ะ สำหรับมื้อนี้ก็บ่มีหยังหลายค่ะ แม่น้องวุ่นก็มารีวิวของฝากให้ลุงป้าน้าอาเบิ่งเนาะค่ะเนาะ ของฝากที่พ่อกับแม่เพิ่นฝากมาจ้ะ ก็เลยเอามารีวิวให้ลุงป้าน้าอาเบิ่งเนาะค่ะเนาะ จ้า สำหรับคลิปนี้ก็บ่มีหยังหลายเด้อค่ะพี่น้อง แม่น้องวุ่นฝากนำแหน่เด้อค่ะ สันมักสันชอบคลิปของแม่น้องวุ่นก็ฝากกดไลค์ กดแชร์ กดกระดิ่ง กิ้ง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  กดซับสไครบ์ให้ช่องน้องวุ่นพากินพาเที่ยวนำแหน่เด้อค่ะเด้อ สำหรับมื้อนี้แม่น้องวุ่นขอตัวลาไปก่อนค่ะ ขอบคุณหลายๆ ค่ะ พ้อกันใหม่คลิปหน้าเลยนะจ้า บ๊ายบายค่ะ